into mass crime. బాబు నువ్వు చెప్పు ఏంటి అన్ని కొట్టమని డబ్బు నువ్వు కొట్టరా Let's pump it up. Yeah. మూన్ వాకర్ పిల్ల నీ నడక చూస్తే మూన్ వాకర్ ఎర్త్క్వేక్ పిల్ల నువ్వు తాకుతుంటే ఎర్త్క్వేక్ నీ లిప్పులోన ఉంది కప్పు కేక్ మాటలోన ఉంది మిల్క్ షేక్ సోకులోన ఉంది కొత్త స్టాక్ నువ్వు హట్టుకున్న పూత రేక్ ముట్టుకుంటే జార తామరాకు మనసు నెర్ర చేసే తమల పాకు